สวัสดีค่ะ สวัสดีเอฟซีหล้าน้อยอุ๋งอิ๋ง เอฟซีสาวน้อยเพชรบ้านแพง เอฟซีพลังเงียบทุกคน สวัสดีวันหยุดเนาะ วันหยุดยาวของหลายๆ คนเนาะ ศุกร์เสาร์อาทิตย์ เนื่องจากวันพ่อต่อเนื่อง เดี๋ยวเราจะเอาภาพบรรยากาศวันพ่อของอีหล้าน้อยอุ๋งอิ๋ง ของทุกๆ ปี เป็นที่เป็นวันพ่ออีหล้า ก็สิมีแบบนี้ตลอด เฮ็ดกิจกรรมแบบนี้กับพ่อในวงตลอด เฮาไปเบิ่งกันแหน่ว่าอีหล้าเอาพวงมาลัยไปไหว้ไผแหน่เนาะ ก็จะมีพ่อเอก เอาพวงมาลัยไปไหว้พ่อเอกก่อนขึ้นเวที แล้วก็ให้กระเช้าของขวัญเนาะ น่าจะเป็นพวกแบรนด์ พวกหยังพวกนี้นะ อีหล้าก็ไหว้พ่อเอกก่อนขึ้นเวที แล้วก็จะมีกระเช้าให้ทุกคนเลยที่อีหล้าไป คนแรกก็เป็นพ่อเอกเนาะ ที่อีหล้าไปขอพร แล้วก็ไหว้ คืออีหล้าเฮ็ดจั่งซี้ตลอดทุกๆ ปี สม่ำเสมอเลยสำหรับอุ๋งอิ๋ง คนที่สองอีหล้าก็เป็นพ่อนนท์ คนที่สองก็เป็นพ่อนนท์ที่อีหล้าไปเอากระเช้าไปไหว้ บรรยากาศแบบนี้คือทุกๆ ปีที่เห็นเนาะ อีหล้าตั้งแต่เข้ามาใหม่ๆ ก็จะเป็นแบบนี้ตลอด เสมอต้นเสมอปลายตลอดกับพ่อๆ ในวงที่อีหล้านับถือเนาะ คนที่สองก็ส่ำพ่อคนหนึ่งพู้นล่ะ เพิ่นก็ให้การซัพพอร์ตดูแลกันมาตั้งแต่แรกๆ พ่อนนท์แม่บี อีหล้าก็เอาพวงมาลัยกับกระเช้าไปไหว้ แล้วก็คนที่สามที่ขาดบ่ได้เลยก็คือลุงอำนาจ คุณลุงอำนาจ พี่ชายพ่อโจ ที่อีหล้านับถือ ที่อีหล้าจะพูดถึงตลอด เวลาโพสต์ให้มาลัยหรืออิหยังก็ซ่าง แต่เวลาอีหล้าส่งงานจะเอ่ยถึงตลอด คือลุงอำนาจเนาะ ก็เพิ่นก็นั่งอยู่ในรถตู้รถพระ อีหล้าก็ไปให้พ่อนนท์เรียก แล้วก็เอาพวงมาลัยไปไหว้ เอากระเช้าไปฝากไปไหว้นำ นี่คืออุ๋งอิ๋งที่อีหล้าเฮ็ดแบบนี้มาตลอดเวลาที่ตามอีหล้ามาเนี่ย เนี่ยเข้าปีที่ 3 เวลามีวันดีๆ กิจกรรมวันดีๆ เสี่ยอุ๋งอิ๋งจะเฮ็ดแบบนี้ตลอด ถึงเอฟซีทุกคนก็อาจจะเคยเห็นอยู่แล้วเนาะ คือเราบ่ต้องพูดถึง แต่ว่าเราเอาภาพบรรยากาศดีๆ มาให้ คนต่อไปก็คือพ่อยุทธ พ่อยุทธก็เป็นพ่ออีกคนหนึ่งที่อีหล้าให้ความนับถือ แล้วก็ซ่อยอีหล้ามาตั้งแต่แรก ทุกคนก็อาจจะเห็นช่วงอีหล้าเข้ามาใหม่ๆ อีหล้าก็ไปคลุกคลีกับพ่อยุทธตลอด นอนอยู่ใต้รถนำกัน ก็นี่คือพ่อยุทธกับแม่ติ่งเนาะ ที่อีหล้ามาแรกๆ ผู้ใดสิสังเกตเห็นว่าตอนอุ๋งอิ๋งเข้ามาใหม่ๆ ไปนอนใต้รถ 10 ล้อ รถใหญ่กับพ่อยุทธกับแม่ติ่งตลอด ผ้าห่มผืนแดง เอฟซีก็น่าสิจำได้ มันเป็นความทรงจำดีๆ เนาะ ที่อีหล้าได้ไปนอนนำพ่อ แล้วผู้สุดท้ายที่เราเห็น เราเอามาฝากก็คือผู้พาสร้าง นั่นก็คือพ่อโจ อีหล้าก็เอาพวงมาลัยไปฝากเนาะ พ่อโจ ก็มีพี่ๆ ในวงก็ถ่ายรูปกันอย่างคัก อุ๋งอิ๋งสิเป็นแบบนี้ตลอดเนาะ สังเกตได้เลย บ่ว่าจะเป็นงานอิหยังก็ซ่าง มีกิจกรรมดีๆ หรือว่าวันดีๆ วันพ่อก็ซ่ำถือว่าเป็นวันกตัญญูของลูกก็แล้วกันเนาะ แสดงถึงความกตัญญูผู้ที่มีพระคุณ ถึงจะบ่แม่นพ่อแท้ๆ โดยสายเลือด แต่ก็เป็นพ่อผู้ที่พาเฮ็ดพาสร้าง ก็คือพ่อโจ และอีหล้าก็เป็นลูกบุญธรรมพ่อโจนำเนาะ ทุกๆ คนที่อีหล้าเฮ็ดนำจะเป็นแบบนี้ตลอด ที่สังเกตเห็น เอฟซีก็คงสิได้เห็น แล้วก็จะมีไปเห็น ก็มีพ่ออาทิตย์นำที่อีหล้าไป แต่ว่ามีหลายๆ คนที่บ่ได้เอ่ยถึง ทุกคนที่อีหล้านับถือ พี่ๆ พ่อๆ ในวงที่อยู่ในวง อีหล้าสิเฮ็ดแบบนี้ตลอด อันนี้แสงมันสิสะท้อนเด้อพี่น้อง มันอยู่กลางแดด แล้วเอาพ่ออุ๋งอิ๋งไปแล้ว เดี๋ยวเราสิไปเว้าถึงอีกคนหนึ่ง ก็คือน้องวันใหม่ มื้อวานนี้เพิ่นบ่ได้อยู่วงหนึ่งเนาะ เพิ่นไปรับเชิญวงสอง พ่อโจให้ไปเป็นตัวรับเชิญวงสอง เดี๋ยวเราไปเบิ่งภาพบรรยากาศ ถึงเทิงนางสิเว้าเป็นๆ นางสิเว้าจั่งซั้น แต่ว่านางก็ฮู้จักความอยู่ เอาไปเบิ่งว่าอีหล้าเอาอิหยังไปไหว้พ่อกานต์ชัย อะไรนี่ มาอะไรนี่ วันนี้มากราบพ่อเนื่องในโอกาสของวันแม่นะคะ นึกว่าเอาดีๆ เอาวันพ่อ เอาไปพ่อที่นี่ ตอนแรกว่าสิเอาสังฆทานมาให้จ้ะ แต่ว่าพ่อบ่แม่นพระ 哎呦我的妈！ เดี๋ยว เอาอวยพร อวยพรก่อน อวยพรก่อน มื้อนี้ก็วันพ่อ ตั้งแต่หนูเข้ามาอยู่ในวงการของวงการหมอลำจังซี่เนาะค่ะ ก็มีพ่อโจ พ่อนนท์ที่คอยซัพพอร์ต แล้วก็พ่อแม่ เอฟซีทุกท่านด้วยค่ะ ที่ให้การสนับสนุน ให้การซัพพอร์ตอีหล่าใหม่และอีหล่าหมิวตั้งแต่มื้อแรกที่เข้ามาเนาะค่ะ แล้วก็มื้อนี้ก็วันพ่อก็สิมากราบพ่อ ขอบคุณพ่อที่ จ่ม แม่น ขอบคุณพ่อที่ให้โอกาสนะคะ และขอบคุณพ่อที่เปิดทางส่องแสงสว่างให้นะคะ ขอให้พ่อสุขภาพร่างกายแข็งแรง พ่อก็ไม่มีอะไรมาก ก็ได้แค่บอกเนาะ ได้แค่บอก อะไรดี อะไรไม่ดีก็คิดเอา สู้ มันก็ถึงความฝันสักวัน ถึงฝั่งฝันสักวัน อันใดดี อันใดบ่ดีก็คิดเอา พ่อก็ได้แต่บอกแต่จ่ม ถ้าไม่รักไม่บอกไม่จ่มนะ ขอให้เฮงๆ ปังๆ แล้วตั้งใจเอาเด้อ เอา ปังๆ ทั้งสองคน อ้าว ปังๆ ได้แค่บอกแค่จ่ม เอา พ่อนี้มีบุญคุณอันใหญ่หลวง พ่อเฝ้าห่วงห่วงลูก แต่ลางมื้อยังนอนเปล นี่แหละพี่น้อง ก็เป็นเด็กน้อยอีกคนหนึ่งที่แบบว่าถึงนางสิเป็นโป่งโล่งเป่งเลงบางลาง แต่วันสำคัญจังซี้นางก็บ่ลืมที่จะเอากระเช้าไปไหว้ปู่ พ่อกรรชัยก็ส่ำพ่อผู้หนึ่ง ผลักดันอีหล่ามาตลอด สำหรับน้องวันใหม่กับน้องหมิวเนาะ เอากระเช้าไปให้เพิ่น ก็พอให้แล้วเพิ่นก็เว้านัวหัวม่วนเฮ็ดคอนเทนต์กันไป แล้วก็มื้อคืนนี้อีหล่าก็ไปรับเชิญวงสอง เดี๋ยวเราสิไปเบิ่งภาพบรรยากาศตอนอีหล่าขึ้นวงสองเนี่ย อยู่ข้างล่างโป่งโล่งเป่งเลง แต่เวลานางขึ้นเวทีนางแต่งตัวแต่งองค์ทรงเครื่องบ่ธรรมดาอีหลีสำหรับน้องวันใหม่เนาะ สวย มีสง่าแบบองค์ลงคือกันสำหรับวันใหม่ เดี๋ยวไปดูภาพนิดนึงเนาะ ช่วงที่อีหล่าขึ้นโชว์ที่วงสองค่ะ ก็จบไปตามอันนี้เนาะ พ่อโจก็ไว้ใจมั่นใจเด้ ให้นางขึ้นไปรับเชิญวงสองผู้เดียวเลย สำหรับน้องวันใหม่เมื่อคืนนี้ ก็ถือว่าเก็บเกี่ยวประสบการณ์เนาะ สำหรับน้องวันใหม่ เป็นครั้งที่สองที่น้องวันใหม่ให้พ่อโจได้ให้ไปขึ้นวงสอง คือไปรับเชิญวงสอง เดี๋ยวมื้อแลงนี่ก็ทั้งสองวงเลย ทั้งสาวน้อยลำเพลินโชว์และสาวน้อยเพชรบ้านแพง เจอกันที่ตลาดพิซซ่าเนาะ ผู้ใดอยู่ไกลอยู่ไกลก็ไปให้กำลังแรงใจ รับรองว่าคุ้มแน่นอนเลย ลำเพลินสองวง จากสาวน้อยลำเพลินโชว์และสาวน้อยเพชรบ้านแพงปะทะกันแน่นอนเย็นนี้ ใครอยู่ไกลอยู่ไกลก็ไป ก็เป็นกำลังแรงใจให้สำหรับสาวน้อยเพชรบ้านแพงและสาวน้อยลำเพลินโชว์ มื้อนี้ผู้ใดไปนี่คุ้มแน่นอนเลยพี่น้อง คุ้มอย่างคุ้มเลยแหละ บัตร 200 ก็คุ้ม สำหรับเวทีใหญ่ๆ สองเวทีประชันกันเลยมื้อแลงเนาะ สำหรับวันนี้ก็ขอบคุณเอฟซีที่เข้ามาชม มาให้กำลังแรงใจ แล้วเจอกันคลิปหน้า สำหรับคลิปนี้ สวัสดีค่ะ